코골이 때문에 숙면을 못하고 계신가요? 잠잘 때 입이 저절로 벌어지시나요? 고객 성원에 감사드립니다. 통폼 스토어 논스탑 수면 입 벌림 방지 얼굴 밴드. 턱을 딱 잡아줘서 더 입 벌림 방지 효과가 있는 것 같아요. 자꾸 이를 갈아서 고민이었는데 턱이 고정되니 이가는 습관이 고쳐지고 있어요. 가볍고 두껍지 않고 조절 가능한 입 벌림 방지 밴드. 이렇게 얼굴 사이즈에 맞게 끈을 조절해서 착용하세요. 여행이나 출장 시에도 간편하게 착용할 수 있습니다.